พี่น้อง มื้อนี้มาเว้ามหากาพย์เรื่องหลวงตาสินทรัพย์ หรือหลวงตาสิ้นคิด ที่ว่ามีข่าวว่าเพิ่นบุกรุกป่าไม้ พี่น้องเอ๋ย มันก็มีทั้งคนฮักคนซังเนาะ คนฮักส่ำผืนหนัง คนซังส่ำผืนสาด คือจั่งหมอลำเพิ่นว่าล่ะพี่น้องเอ๋ย เพราะว่าหลวงตานี่เป็นพระที่ดัง คันดังนี่มันสิถูกจับจ้องเด้ ลูกว่าหาว่าศิษย์ลาวนี่หลายหลาย เป็นพระนักพัฒนา และก็เป็นพระนักปฏิบัติด้วย ที่ว่าหลวงตาสิ้นคิดคือหยุดเลิกความคิดแล้ว ในความหมายก็คือว่าถ้าเฮายังคิดอยู่เนี่ย สมองมันสิปั่นป่วน แล้วบัดนี้ พระที่ไม่คิดเลย คือพระที่มีความว่างเปล่า เว้าง่ายๆ คือสำเร็จแล้ว บ่คิดอีหยังเนี่ย ว่างเปล่า ปล่อยวางแล้ว เขาเจ้าตั้งฉายาเพิ่นว่าจั่งซี้ พี่น้องเอ๋ย คนก็เลยเอิ้นเพิ่นว่าหลวงตาสิ้นคิด แต่ชื่อเพิ่นน่ะหลวงตาสินทรัพย์ พี่น้องเอ๋ย อยู่วัดบ่อน้ำพระอินทร์ จังหวัดอุบลราชธานี ข้อยเอาสรุปมาจากเพจอรรถรสเด้อ เปิดมหากาพย์พระสิ้นคิด สาเหตุบุกรุกที่ดิน 12 ไร่ พะนะว่านั่นน่ะ แล้วก็ทางป่าไม้ก็มาเคลียร์ปมประเด็น จุดเริ่มต้นตั้งแต่ปี 2567 ฮอด 69 มีคนร้องเรียนไปหลายหลาย ร้องเรียนไปยังกรมป่าไม้ว่าหลวงตาสินทรัพย์นี่บุกรุกป่าสงวน พี่น้องเอ๋ย จั่งซี้ล่ะ มันมีทั้งคนฮักและมีคนซัง ลูกศิษย์ลาวก็หลาย คนซังลาวก็พอสมควร เพราะว่าลาวเป็นคนที่เทศน์ดุเดือดว่าต่อไป โผงผางว่าต่อไป บัดนี้คนที่บ่มักในพฤติกรรมก็มี บัดนี้เนี่ย มันก็เลยมีการร้องเรียนไปเป็นจำนวนมาก ไปยังกรมป่าไม้ พี่น้องเอ๋ย ทางกรมป่าไม้ก็เลยลงพื้นที่ บัดนี้ก็ตรวจสอบ มันมีทั้งหมดสามโซนในวัดนั่น โซนที่หนึ่ง 15 ไร่นี่ถูกต้องตามกฎหมายที่ขอตั้งกุฏิของหลวงตาสินทรัพย์ พี่น้องเอ๋ย โซนที่สอง 484 ไร่ โซนนี้เป็นโซนที่กรมป่าไม้มีข้อตกลงร่วมกันว่าจะให้พระช่วยงานในการดูแลป่าไม้ 484 ไร่เนี่ยนะ เขาเจ้าก็ดูแลป่าช่วยกัน โซนที่สามเป็นโซนที่มีปัญหาคือโซน 12 ไร่ มันมีปัญหาว่ากุฏิน่ะมันเหลื่อมล้ำไปยัง 12 ไร่นี้จำนวน 48 รายการ แปลว่ากินพื้นที่ไป 12 ไร่ ซึ่งพื้นที่ตรงนี้อยู่นอกเหนือจากโซนหนึ่งและโซนสอง โซนหนึ่งคือโซนได้รับอนุญาต 15 ไร่ โซนที่สอง โซน 484 ไร่นี่ ป่าไม้ให้พระดูแลป่าว่าต่อไป โซน 12 ไร่นี่ กุฏิมันผันลุกล้ำไปว่าต่อไป เขาเจ้าแบ่งเป็นสามโซนจั่งซี้ พี่น้องเอ๋ย ทนายของวัดก็มาชี้แจงว่า ทางวัดน่ะดูแลพื้นที่มา 500 ไร่ ตั้งแต่ปี พ.ศ. 2552 แล้วบัดนี้มันก็บ่มีการปักเขตชัดเจน เฮ็ดให้พื้นที่ 12 ไร่นี่ มันก็เลยไปกินล้ำไปนอกเขต เนื่องจากว่าเขาบ่ได้มาปักเขตให้ชัดเจน หรือว่าเขตใดเป็นเขตใด ทนายมาเว้าว่าจั่งซี้ พี่น้องเอ๋ย หลวงตาสินทรัพย์ก็มีท่าทีหลังจากพวกป่าไม้เขาเจ้าไปบุกรุก มีข่าวว่ามันมีข่าวกระหน่ำว่าหลวงตาสินทรัพย์นี่บุกรุกป่าไม้ บุกรุกป่าไม้ บุกรุกป่าไม้ หลายข่าวก็กระหน่ำไปจั่งซี้ พี่น้องเอ๋ย บัดนี้นี่หลวงตาสินทรัพย์ก็เลยออกมาไลฟ์สด ปกติลาวก็สิไลฟ์สดเรื่องนั้นเรื่องนี้อยู่แล้วล่ะเนาะ การไลฟ์สดของลาวน่ะ ลาวมองว่าเจ้าหน้าที่ป่าไม้จำนวนมากอะ บุกรุกเข้าไป เอาอีกต้องหลายผู้หลายคน แล้วก็ใส่รองเท้าเนี่ยขึ้นไปศาลา มันเป็นการที่บ่เหมาะสม มันคือจั่งว่าไปจับมาเฟียอีหยังจักอย่างนี่เนาะ พี่น้องเนาะ เพิ่นเป็นพระ เพิ่นผู้ปฏิบัตินี่ เพิ่นบ่แม่นนายทุนที่ว่าไปฮุบเอาที่ดินหลวงสิเด้ เพิ่นเป็นพระนี่พี่น้อง มันต่างกันกับนายทุนที่ไปฮุบเอาที่ดินหลวง มาสร้างรีสอร์ท มาสร้างสนามกอล์ฟ อันนั้นอันนี้ อันนี้เพิ่นเป็นพระสร้างวัด บัดนี้เจ้าหน้าที่ ลาวมองว่าเจ้าหน้าที่ป่าไม้ไปต้องหลายผู้หลายคน แล้วก็ใส่รองเท้าขึ้นศาลา มันบ่เหมาะบ่ควร พะนะว่านั่นน่ะ แล้วลาวก็บอกว่าลาวรับช่วงมาตั้งแต่ปี 2562 ในการฟื้นฟูป่า ตั้งแต่กี้นี่ป่าแห้งแล้งอีหลี เป็นป่าเสื่อมโทรมพี่น้อง แม่นว่าป่าสงวนมันก็เสื่อมโทรม ส่วนใหญ่เป็นขี้หินโคโลเคเล เป็นหินดินดาด ปลูกอีหยังก็ปลูกยาก ไฟป่าก็มาหลายหลาย ลาวนี่พาลูกหาว่าศิษย์นี่ดับป่าอยู่บ่เซา ปลูกต้นไม้ หดน้ำ ตักน้ำหดอยู่บ่เซา ก่อนที่มันสิมาเขียวสะอุอุ่มซุ่มสวัยในตอนนี้นะพี่น้องเอ๋ย ตอนนั้นแห้งแล้งคือสิตายนี่นะ บ่มีผู้ใดอยากได้ดอก ผีบ่เผาเงาบ่เหยียบ บ่มีผู้ใดอยากเข้าไปดอกพี่น้องเอ๋ย สุดท้ายวันที่ 9 เมษา หลวงตาสินทรัพย์นำลูกศิษย์ปล่อยวาง และมีแผนจะขนย้ายลูกศิษย์ทั้งหมด ทั้งพระทั้งแม่ชี 1,000 คน ออกจากวัดบ่อน้ำพระอินทร์ไปยังอำเภอช่องเม็ก ไปหาหม่องใหม่ เขาบ่ให้อยู่ก็ไปหม่องนักใหม่ พี่น้องเตรียมรถบัส 40 คัน เพื่อเป็นธรรมยาตราไปที่ อบต. ช่องเม็ก พะนะว่านั่นน่ะ บัดนี้กรมป่าไม้ก็เลยออกแถลงการณ์ด่วน หลังจากฮู้ข่าวว่าทางวัดเตรียมตัวอพยพหนี มันก็มีแรงกดดันไปยังกรมป่าไม้แล้ว ซุมเจ้าเป็นหยังจังเฮ็ดจังซี่ ซุมเจ้าเป็นหยังจังรังแกพระสงฆ์องค์ข้าเจ้าจังซี่ หลายข่าวมันก็กดดันกรมป่าไม้เนาะ มันก็แม่นอยู่ อันคนบุกป่าไม้น่ะ พี่น้องเอ้ย ซุมเจ้าไปเอาพังหม่องอื่นพุ้นเปียง ซุมเจ้าไปร้องเรียนหม่องอื่นพุ้นเปียง จังหวัดเลยบ้านข่อยน่ะ ภูเขาหัวโล้น ว่าซั่นตั๊ว แนมไปทางใดก็หัวโล้น ว่าซั่นตั๊ว ปลูกยางพารารุกล้ำ ปลูกยางพารา ปลูกนั่นปลูกนี่ อะยะ หม่องที่เขารุกล้ำป่าสงวนน่ะ ไปเอาหม่องอื่นพุ้นน่ะ หลายคือสิตายนี่มา อย่าสุมาเพ่งเล็งหม่องที่มันมีประโยชน์ต่อประเทศ ประโยชน์ต่อศาสนา หม่องเขาบุกรุกมันหลายกะดอ ไปเฮ็ดงานหม่องอื่นพุ้นน่ะ อันนี้คือจังว่าล่ะเนาะ เพิ่นก็ถูกร้องเรียนมา คันบ่ร้องเรียนมาเพิ่นก็บ่ไปดอก อันซุมมันซังนี่มันก็เป็นตาซังตาซังดี ไปหาร้องเรียนพระสงฆ์องค์ข้าเจ้า มันบ่มักหลวงตาสินทรัพย์กลุ่มนั้นก็ได้ คันสิว่าไปก็ได้พี่น้องเอ๋ย มันก็เลยร้องเรียนไป เพิ่นก็เลยบอกว่าเพิ่นออกมาตามหน้าที่ พะนะว่านั่นน่ะ สำหรับพื้นที่อันโซน 15 ไร่ โซน 484 ไร่นี่สามารถใช้ประโยชน์ได้ตามปกติ พื้นที่ 12 ไร่ที่มีการรุกล้ำนั่นน่ะ เฮาบ่ได้แจ้งความเด้ มันเป็นเพียงการกล่าวโทษเฉยๆ ไม่มีการแจ้งความต่อบุคคลใดทั้งสิ้น เป็นแค่การกล่าวโทษเฉยๆ แล้วมันพื้นที่ที่เหลือน่ะ 484 ไร่และ 15 ไร่น่ะ ก็อยู่ได้ตามปกติ และป่าไม้ไม่มีการขับไล่พระสงฆ์องค์ข้าเจ้าเลย ว่าซั่นว่า ทางป่าไม้ก็ออกมาเว้าพี่น้องเอ๋ย นั่นล่ะ เฮามาติดตามตอนต่อไป หลังจากป่าไม้มาเว้าจังซี่แล้ว ขบวนตาสินทรัพย์ยังสิเคลื่อนออกไปอยู่หม่องอื่นบ่พี่น้องเอ๋ย หลายคนก็ส่งกำลังใจไปให้หลวงตาสินทรัพย์และลูกหาวาศิษย์ โอ้ยเนาะ ตาลิตนเพิ่นพี่น้องเอ๋ย ไปหาขับไล่เพิ่น คันสิเว้า เว้าแบบไทบ้านก็คือขับไล่แล้วเนาะ ไปหลายผู้หลายคนปานน่ะพี่น้องเอ๋ย บัดนี้นี่กัน หม่องอื่นมันหลายกว่านี้นะ หม่องที่เขาบุกรุกนั่นน่ะ โอ้ยเว้ยเนาะ อยากให้ไปเบิ่งหม่องอื่นต่อไป โอ้ย ภูเขาหัวโล้นหลายกะดอ พุ้นไป พุ้นไป ไปหาหม่องอื่นพุ้นไป ส่ำนี้ล่ะ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ